สบายดียามเช้าๆ เด้อจ้าพี่น้องจ้า สบายดีวันอังคารจ้า ตอนนี้กำลังสิพากันลงเมือบ้านสวน ลงเมืออนามัย ทำความสะอาดบ้านสวน ข้าวที่เฮาดำไปพี่น้องเอ้ย งาม กำลังเขียว กำลังงาม เพราะว่าวานนี้ก็ฝนตกเนาะ น้ำก็จั่งมาเต็มไฮ่นาบัดนี้ ข้าวกำลังเขียว กำลังงาม พวกคุณจะพากันไปไสเนาะ จะไปทำความสะอาดบ้านสวน สบายดีค่ะ สบายดีป้าลุง ป้าลุง โดย สบายดีป้าลุง ห่วย ห่วยเหยียบ โอ้ย งัวมาลักกัดข้าว ข้าวกำลังงาม มีดที่อ่อนที่สุดในโลก มีดอ่อน เอาอันนี้บ่ได้อัดบ่เบิด อัด เกาะ ขอบคุณที่ทำให้ เกาะพุ้นแหละ เป็นยังไง ทำไมมันไม่ถึงอ่ะ ถึงค่ะ ได้ไหม รู้มาสิคะ น้ำท่วมแบบว่าเบิดเนาะ อันนั้น เออ ยังเหลืออยู่ยอดมัน จะได้งัวมากัดมันก็ตาย งัวกัดมันก็ตาย มันบ่โป่ง โอ้ เย็นจังเลย ลืมว่าจะยืมพลอยนำป้าแก้ว ยืมพลอยแข็งนำป้าแก้ว มีจักอันอันนี้ไหม มีอันเดียว เออ มันสิเป็นโทนสีแนวใดวะ สีฟ้าเนาะ เสื้อเจ้าน่ะเป็นสีฟ้า เขียว มันบ่เป็นสีเขียวใด เป็นสี ในกล้องนั้นบ่เป็นสีเขียวใด เห็ดปวกออกไปจ้ะบ่มีดอกเนาะ มันมือ กลับไปเอาพลอยบ่ เอาไปเอาพลอยแข็งอีก ว้าว ลงมาบ้านสวนเย็นๆ พี่น้อง นี่พอ ละปลูกหมากพริก ละปลูกหมากพริกทางใน ตัวใดก็คงออกไปหาใส่ไป มาไป แถวนี้แหละ แถวหกขามนี่แหละ เออ ก็ลงมาวันนี้ เอาลงมา แม่น เย็นแท้ลงมานะ นั่นแหละ อีแม่จะอยากมาอยู่เนาะ เฮือนฮอดเนาะ ย่างลงมาแล้วเย็นจ่วยโลด เฮาสิมาพากันมาทำความสะอาดบ้านสวน คุณแม่อยากลงมาเลย เห็นฮอดบ้านสวนแล้ว โห หก หกหลายหลาย เย็นลงมานี่นะ บรรยากาศดีเฉพาะคุณแม่อยากมา น่ะ ลมพัดใบไม้ มาอยู่เฮือนเฮาผัดเป็นหนาว รู้สึกว่าหนาว เย็นจ่วย เออ เย็นแบบคือหนาวๆ น้ำคลองหั่นนะ เนาะ เนาะ น่ะ บัดถ่ายหน้าเจ้าอันนั้นเชียว เป็นอะไร กล้องใหม่จ้ะพี่น้อง ก็งามสิ ลองกล้องใหม่นะคะ สวยไหม แต่ว่าโทนมันสิเป็นออกฟ้าๆ เด้ เสื้อ เป็นฮอดบ่ลูก เป็นฮอดสวนบ่ เสื้อนี่สีเขียวได้ แต่มันออกฟ้าๆ ครับมั่ง บัดเสื้อนำเจ้านั่นสิเป็น บ่ตรงปกปานใดบ่ แม่น หันไป มันสิโทนฟ้า ใบกระท่อมเขาปลูกเนาะ จ้ะ ตอนนี้เฮาก็ไขประตูสองทางเลย เริ่มเลยจ้า เริ่มกันเลย เอามาเริ่มกันเลยพี่น้องจ้า เดี๋ยวสิขึ้นชั้นเทิงก่อน บรรยากาศก็สิมืดๆ เพราะว่ามันครึ้มพี่น้อง ไป เดี๋ยวเราสิพาขึ้น เบิ่งบันได ไอ้นาง สังเกตบันไดพี่น้องจ้า คลาสสิกขนาดเลย คันไดพ่อใหญ่ทอน ผู้ขันนะนะนี่ งามนะ มาดลงแหลกเหลื่อม ไป อยู่เทิงงามไอ้เด้ว่ะ เพราะว่าตีเพดาน อันนี้แม่นสิเป็นฝีมือพ่อใหญ่ทอนเบิดเลยเด้อจ้ะ พ่อใหญ่ทอนเป็นช่าง ตีเพดานนี่กับพ่อใหญ่ทอน พ่อใหญ่ทอนเป็นช่างเองเบิด เบิดหลังซ้ำว่ะ พ่อใหญ่ทอนเฮ็ดเอง อันนี้ก็มันไหลมานำน้ำเลย ไม้อีหยังเลย เราก็เอามาคัดเอา นี่เพิ่นมาหั่นแนวนี้ คือมันเป็นขอต่อกันนี่แหละ แท้มันเป็นลำเดียวกันเบิด เออ มันเป็นที่ต่อ อันนี้จะเป็นสั้นเทิงพุ้นน่ะ แหลมเลยกองหนู เราก็จะมาทำการทำความสะอาด ทำความสะอาด ห้องนี้ตอนนั้นคือบอกเขานอน ห้องล็อกไว้ พ่อใหญ่ทอนล็อกไว้ ไฟดอกนี่บ่ฮู้ เออ เปิดไฟเนี่ย ไฟดอกนี่บ่ฮู้เนี่ย ฮู้มันฮู้มาแต่ผู้ใด ฮู้มาแต่หลุมพุ้น ไฟดอกนี่บ่ฮู้ สงสัยมันขาด ดอกข้างในอยู่ แต่ว่าสายมัน ผีก็ได้ นอนเทิงก็ได้ อยู่เทิงก็คักเป็นตานอน หันเด้อ อยู่เทิงคักเลย เออ เขาอยากมานอนอยู่นี่ เนาะ คัก นอนเทิงนี่ก็คัก เขาอยากมานอนอยู่ ตะกี้ก็อยู่นี่ แม่ใหญ่นอนนี่ ตะกี้แม่ใหญ่พ่อใหญ่นอนนี่ โอ้ย ลูก โอ้ย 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 ไป เฮามาลุยกันเลย คุณพี่ บ่มีแนวอันนั้น อยากเอาอันนี้ออก ต้องเอาออก ออกนะ ต้องปัดทั้งเทิงทั้งนอก เทิงทั้งใน มันแหละ แบบ แล้วจะออกยังไงอะ แบบเฮาคือบ่ม้างออกเนาะ เนาะ ตากออกโลดเนาะ เอาไปแอบแนวอื่น มันบ่คัก ของแต่กี้นั่นมันบ่ได้มีชั้นลุ่มเด้ บ่ได้มีประตูทางลุ่ม ก็เลยย้านคนขึ้น เราก็เลยบ่ได้ถามพ่อใหญ่ทอนเนาะ มันก็สิขึ้นคือเก่าแหละ คันเขาอยากเข้าสิขึ้น ก็ง่อยขึ้นนี่ก็ขวมมา เออ คันเขาย้านคนขึ้นนะ คักเนาะ ชั้นเทิงก็เป็นตาอยู่เนาะ อันนี้สิเป็นสาด เดี๋ยวหนูสิปืดเบิ่งอยู่ เดี๋ยวนี้หนูกินเบิดแล้วบ่จักนี่ สาดได้นี่ ตะกี้เฮาสั้นไว้ได้ นางไข่มุกมาเมียนเฮือนเพิ่นแล้วนอนลง แล้ว แล้วจ้า ชั้นเทิง ไป เดี๋ยวไปเบิ่งชั้นลุ่ม โอ้ย หูตัวนั้น บ่แม่นหลุดลงมาบ่ ลง ลง ยันตก ไป ไปเบิ่งชั้นลุ่มบาดนี้ ลง อยู่เทิงปัดลงมาแล้ว ปัดได้แมงมุมบาดนี้ ปัด สภาพ เดี๋ยวสิไปถ่ายเอาคุณพี่ คุณพี่ทำอะไร บ่อนอนผู้สาวบ่นี่ บ่อนนอนผู้สาวบ่นี่ โอ้ย แกยังแว่นพ่อใหญ่ได้อันนี้นะ โอ้ย พลอย พลอยบ่ถึง พลอยก็สั่น เขาตามา เอาลูก เอา เอา งับง่ายง่ายไป ไปแกะอยู่นอก ไป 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 ยังบ่แล้วบ่ทั่ว ไป ไป หาก็ได้หน่อยหนึ่ง โห ทางนะ ใบตอง ฮู้ หกก็หกเลยเนาะ ป้าทำมาเดือนหนึ่ง หกเป็นหกเลย โอเคจ้ะพี่น้อง เดี๋ยวเฮาไปถ่าเบิ่งตอนมันแล้วแล้วเนาะ ตอนนี้บ่เป็นตาเบิ่งแฮง จะอีหยัง อันนี้เนาะ เขาเจ้าว่าเฮือนฮ้าง เฮือนบ่มีคนอยู่ โพดโพ โมหมักแตง